เนาะ บ่ถืกซ้ำทุกคน ไปแล้วทุกคน มาแล้ว พู้น มาแล้วทุกคนเอ้ย เสือนวมใหญ่นะ บางลั่ว บางลั่ว พี้เด้ทุกคน บ่ธรรมดาเนาะ ป๊าดติ หางมัน ถือว่าใหญ่พอสมควรเด้ทุกคน ทับแล้วทุกคน ทับแล้ว ตำหรือบ่ตำบัดนี้ ฮะ นี่เด้ นี่มาแล้ว โอ้ย มาแล้ว พรานใหญ่มาแล้ว ว้าว มาดี มาดี พรานใหญ่ก็มา มาไต่ช้างนั่นนาย โอ้ เดี๋ยวผมน่วม พอมาฮอดมาถึงกับทีมงานกับมานต้อนฮับเลยทุกคนเอ้ย โอ้ ไปเลยเฮ็ด นี่ นี่ นี่ครับ บัก 100 ปลายโลวะนี่หั่น 150 โล 150 โล โตตับหวานบานนี่ สองโตได้ สอง ตัวหนึ่ง 30 โล ตัวหนึ่ง 30 ตัวหนึ่ง 30 ยิงก็ใกล้กันอีก บ่ได้ปบ โอ้ ปาโตทุกคนเอ้ย บ่จักแนวว่าคุณ เออ มันบ่แม่นอันแต้มเดียวได้ทุกคน สองแต้ม สองแต้มเนาะ โอ้ เบิดกับ 100 ปลายโลนี่แต้มหนึ่ง แล้วก็ 30 โลแน่ นี่ สองสามสอบพู้นแหละนี่ แม่นเบิดนี่ กราบทักทายสบายดีตอนดึกทุกคน มื้อนี้เฮากะยังอยู่ป่าทุกคนเอ้ย เฮาเพิ่งมาวันแรกนะ นายพรานเองกะสิออกไปไต่ตา ส่วนว่านายพรานคนอื่นๆ กะคือสิไปทางไผทางมันนั่นแหละทุกคน เพราะว่าพรานเฮียงกะบางทีเพิ่นกะสิเลาะลำน้ำนะ เลาะตามแคมฝั่ง ส่วนพรานมองกะบ่ฮู้เพิ่นสิไปทางใดแหละ เพราะว่าเขตลำละหางนี่กะเป็นถิ่นเพิ่นนะ เพิ่นกะเคยหมานเคยทับเนาะ อยู่ในจุดนี้ ส่วนนายพรานเองกะสิเลาะไปนี่แหละ ตามข้างทางนี่แหละ เพราะว่าหมากไม้นี่กะ มันกะยังอยู่แต่แถวข้างทางได้ทุกคน เพราะว่าช่วงนี้หมากไม้มันกะเริ่มสิเบิดแล้วนะ หม่องที่ว่าฮกๆ กะ มันกะกินไปเบิดแล้วเนาะ ยังแต่เหลือแต่ข้างๆ ทาง บางทีมันกะสิออกลอยกินนะทุกคน เออ แต่ว่าบ่ฮู้ว่าเฮาสิไปถืกเวลาหรือบ่ได๋ ไปบัดนี้ไปเบิ่งนำกันทุกคน ว่าเฮาสิพบพ้ออิหยังนะ หรือว่าสิโชคสิหมานอิหยัง ในค่ำคืนแรกของการเดินป่าในเที่ยวนี้เนาะ ว่าสิหมานหรือบ่หมาน ก็ไปเบิ่งนำกันหั่นแหละทุกคน ไป มื้อนี้นายพรานออกทับมาคนแรกได๋ เออ มื้อนี้ลุยเดี่ยวเนาะ นายพรานแต่ละคนกะต่างฝ่ายต่างลุยเดี่ยวนะ ต่างฝ่ายอยากสร้างผลงาน เออ มื้อนี้ผู้ใดแหละสิพบพ้ออิหยังเนาะ แล้วกะนายพรานคนใดสิเป็นคนทับก่อนนะ ในค่ำคืนมื้อนี้เนาะ รอลุ้นนำกันทุกคน เฮาไปหาไต่ตานี่กะลำบากแน่ทุกคนเอ้ย เพราะว่าหมากไม้ที่สัตว์กินมันกะเริ่มอยากเบิดแหละเนาะ บ่ว่าสิเป็นหมากแต้หรือว่าบักบกเนาะ มันกะเริ่มเบิดแหละ คือนายพรานเว้าหั่นแหละ ผู้ใดได้มาปาธงไว้นี่ บ่ว่าสิเป็นหมากแต้หรือว่าบักบกกะ แถวฮกๆ มันกะกินเบิดแล้วทุกคนเอ้ย ยังเหลือแต่แถวอันข้างทางนี่แหละเนาะ มันกะข้างทางกะมออยากเบิดแหละ แต่ว่าถ้าว่ามันเข้านี่กะสิลอยกินนะ มาเล็มหั่นแหละเนาะ ยังเหลือน้อยแหละ ช่วงนี้กะสิหาลำบากแน่เนาะ ถืกซ้ำทุกคน บาง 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 เดี๋ยวนุ่มหน่อย มันสูง เรียบร้อยแล้วทุกคน มาแล้ว พู้น มาแล้วทุกคนเอ้ย เสือน่วมใหญ่นะ บางลั่ว บางลั่ว โอ้ สงสัยมีอีกตัวหนึ่งเด้ทุกคนเอ้ย ต้องมีคู่มันเด้ เพราะว่าได้ยินเสียงปาบลูกหนึ่งนี่ โอ้ ไปจังไดเด้ ได้ยินแต่เสียง เรียบร้อยไปแล้วแต้มหนึ่งทุกคน แต่ว่าอันนายพรานก็ยังได้ยินรหัสอยู่เทิงเนาะ แต่ว่ามันอยู่ปลายห้างนะ แล้วยังหาจะได้ก็บ่เห็นบาดนี้ โอ้ พู้น อยู่ในพู้นทุกคน เนี่ย เข้าไปเบิ่งอีกก่อน คู่มันนั่นแหละทุกคน โอ้ มาหกทีได้บ่นี่ มิดได้ทุกคนเฮ้ย บ่ฮู้ว่าสิไปทางใดนะ แต่ว่าส่องหาบ่เห็นเนาะ ต้นไม้มันสูง หกกับบ่หกนี่ โอ้ย เสียดายอีหลีทุกคน เนี่ย สิเข้าไปเบิ่งอีกก่อน โอ้ บ่น่าเชื่อเลยทุกคน อยู่ต้นเดียวเด้ สองโต มิดอิ่มซิมเลยทุกคน โอ้ย เสียดายเด้ แล้วจักสิไปสนหาใด เห็น โอ้ นายพรานทับนี่ก็บ่ธรรมดาเด้ทุกคน ระดับอัน 20 30 เมตรได้ ประมาณ 30 เมตรได้ เออ ถ้าบ่กลัว เพราะว่ามันอยู่ปลายยางพู้น บ่เห็นดอกทุกคนเอ้ย อ่ะ เฮาสิลบเอาคืน ว่า มึงติ ความหกก็ได้ หกกะแท้ว่านี่ หมุนไปก็จนสิบ่ได้ มีแต่ป่าไม้ น่าเสียดายทุกคนเอ้ย ถ้าว่าเฮามาสองคนนี่ บางทีลัดทันได้ เพราะว่ามันเจิดไปกะบ่ไวปานใดเนาะ นายพรานแล่นลัดกะมันหก บ่จักลายสิเข้าไป ต้นไม้ก็สูงแน่เนาะ ไป บัดนี้เฮามาเบิ่งโตเฮาหมานนะ ว่าสิใหญ่น้อยปานใดเนาะ ในรอบหลายปีเด้ทุกคนเอ้ย เออ ประมาณ 2-3 ปีแล้วแหละ บ่ได้กินมันนี่ เพราะว่ามันเป็นสัตว์ที่หายาก ถ้าว่าพ้อนี่ส่วนใหญ่สิเอาบ่ได้เนาะ มันอยู่สูง พี้เด้ทุกคน บ่ธรรมดาเนาะ ป๊าดติ หางมัน ว้า ถือว่าใหญ่พอสมควรเด้ทุกคน ใหญ่พอสมควรเนาะ เออ เป็นเพศเมียตัวนี้ ที่ว่าอัน คู่มันนี่อาจสิเป็นตัวผัวมันนะ นี่เฮาได้ตัวเมียเนาะ ก็ถือว่าใหญ่แล้วส่ำนี้ หากินได้ยากเนาะ ในรอบหลายปีได้ ถ้าว่าอันเฮาไปเฮ็ดกินนี่ก็มาเพียทุกคนเอ้ย ขมอำลำโลดเนาะ บางทีพวก ธรรมดา เฮาออกมานี่กะประมาณครึ่งกิโลได้นะ แต่ทับเฮาเนาะ พอดีนายพรานก็พ้อ ได้ยินเสียงมันอันกัดยอดยางนะ คูลงโคบๆ เฮาแนมขึ้นไปพอดีเห็นตามันเนาะ อ่ะ ถือว่าอันแต้มแรกแฮงหมานทุกคนเอ้ย นายพรานเองกะบ่ทันได้กลับดอกทุกคนเอ้ย สิออกเลาะไต่ตาต่ออีกเนาะ เพื่อว่าโชคว่าหมานอีก ไปทุกคน ไปเบิ่งอีกนะว่าเฮาสิโชคสิหมานอีหยัง ทับแล้วทุกคน ทับแล้ว ตำหรือบ่ตำบัดนี้ ฮะ โอ้ ทุกคนเอ้ย โดดไปพุ้นเลยมึงนี่ เฮ้ย ป้า ตำตำนะ นายพรานทับใส่เลยเบิ่งหนึ่งนี่ มันกำลังสิตื่นเลยทุกคน เพราะว่านายพรานเห็นแต่ตา ทับใส่เลยนะ ก็เห็นมุมๆ มุมๆ เลยเนาะ เพราะว่ามันบังไม้นะ จับยกมือเดียวเบิ่งหนึ่งนี่ บ่ถนัดปานใดนะ เพราะว่ามือหนึ่งยังถือโคม มือหนึ่งนี่เนาะ นายพรานถือโคมเข้ามา พอดีมันย่างออกมาก็จับยกใส่เลย ไปนำเบิ่ง นายพรานว่ามั่นใจ 100 เปอร์เซ็นต์ คิดว่าถืกนะ เพราะว่าได้ยินเสียงมันแล่นแฮง ตำไม้ตำตอกไปเลยทุกคนเอ้ย อ่ะ บัดนี้มีลุ้นแหละ ไปนำเบิ่ง บางทีมันยันดิน จะกระแตกถีบเลยเนาะ อ้าย มันกินบักแตได้ทุกคน นี่ กินบักแตน้ำ นี่ ยันไปนี่ ไปพี้เบิดนี่ โอ้ย มาเคมาคาง ล้มเลยทุกคน มันล้มอยู่นี่นะ บางทีนี่ ไม้หักคานี่เลย แปลกอย่างเดียว แต่ว่าเฮาหาเลือดมันบ่เห็นทุกคน บักเวอนี่ ถ้าว่าอากาศหนาวนี่ มันบ่ค่อยมีเลือดดอกทุกคน ป้า คานมาพี้ พี้ พี้ อาการหนักเลยทุกคนเอ้ย นี่ทุกคน เริ่มมีหลักฐานแล้วนะ เฮาเห็นฮอยเลือดมันเนาะ แต่ก็ว่ามันออกบ่หลายทุกคน เลือดมัน หมูนี่ บางโตก็ออกหลายเด้ แต่ว่าบางโตนี่แทบสิบ่มีเลือดทุกคน แต่ว่าเฮาเริ่มเห็นฮอยเลือดแล้วเนาะ ออกก็บ่หลายนะ นี่ เห็นหน่อยหนึ่งทุกคน เฮาเบิ่งอาการมันนี่ก็สิบาดเจ็บหลายเติบนะ ฮอยมาลูบผูกผาไปเลยทุกคน อ่ะ จักหน่อยเฮาแกะรอยไปต่อทุกคนเอ้ย บ่จักหลายเลย นี่ทุกคน นี่คือหยดที่สองนะ ออกบ่หลาย ออกไปเทื่อละน้อยละน้อย แต่ว่าเฮาเบิ่งของมันไปนี่ก็มีอาการเด้ทุกคนเด้ เห็นไปบ่อนละเล็กละน้อยทุกคน ตำแม่นความนายพรานว่าอีหลีเนาะ เฮาเห็นฮอยเลือด แต่ว่าเลือดมันนี่ก็สิออกบ่หลายทุกคนเอ้ย นายพรานเองก็สินำบ่ไกลดอก สิยุติการนำไว้ตอนนี้เนาะ มื้ออื่นเช้าแจ้งหูแจ้งตาก็สิเอาน้องหมาเฮาเข้าล่าเลยเนาะ ถ้าว่ามีเลือดแนวนี้ก็สิบ่ยากปานใดแหละเนาะ สำหรับน้องหมาเฮา ฮะ ถ้าลุ้นมื้ออื่นเช้าทุกคนเอ้ย ตอนนี้ก็ค่อนสิแจ้งแล้ว นายพรานเองก็สิไปหาบ่อนซนน้ำหมอกนอนเนาะ โอ้ย บ่ไหว บ่ไหว หิวนอนแฮงเลยทุกคนเอ้ย ยืนก็สิหลับเลย โอ้ย ซนเงือบหินตัวนี้แหละ เฮ้ย นะ วันนี้ก็นายพรานก็สิพักผ่อนแหล้วเนาะ มีแต่ว่ามื้ออื่นเช้าพู้นแหละ ฮุ่งๆ ตาแจ้งพู้นแหละ เฮาสิเอาน้องหมาเฮาเข้ามานำ ที่ว่าโตอันนายพรานทับหว่างยานี่เนาะ เปอร์เซ็นต์สิได้มันก็ประมาณ 50 50 หั้นแหละเนาะ จักมันถืกไส เลือดก็ออกบ่หลายเด้ทุกคน บางทีก็ถืกเครื่องโตก็เลือดออกก็บ่หลาย เพราะว่าช่วงนี้มันก็อากาศหนาวแน่เนาะ เลือดมันสิกล้าม ฮะ ก็ยังมีลุ้นอยู่ดอกทุกคนเอ้ย มื้อเช้าพู้นแหละจั่งว่ากัน แจ้งหูแจ้งตาแล้วทุกคน อยากช่วยแหน่จักหน่อยนะ เพราะว่านายพรานก็เพลียแฮงแหน่เนาะ จักหน่อยเฮาก็กลับทับทุกคนเอ้ย เอาอันเสือนวมใหญ่เมืออันหมาเพลียกิน แล้วก็เฮาสิพาน้องหมาอันออกล่าเนาะ พู้นแหละ เอามานำโตนี่แหละ โตมันถืกกระบังนายพรานนี่แหละเนาะ จักสิเป็นจั่งใด ไป มันนี่ เจ้าขึ้นทับเฮา เจ้าเป็นเจ้าแล้วมื้อนี้ เผานำอันบักเวอที่ว่านายพรานทับคืนนี่หั้นแหละเนาะ เพื่อฮอดทับเฮาก็เสร็จสวยหั้นแหละ เพราะว่าเฮามานี่ก็ไกลเลยทุกคน เพื่อสิกินข้าวกินน้ำแล้ว จั่งสิได้เอาอันทีมงานนักล่าเฮามานี่ก็เฮิงเติบเนาะทุกคน แต่ว่าอันก็ยังบ่ฮู้แล้วว่าทีมงานเฮาก็สิมาหยังในค่ำคืนมื้อนี้เนาะ ค่ำคืนวันแรก ซ่านนายพรานออกมานี่ก็ได้ยินอยู่รหัสเนาะ เสียงกระบัง แต่ว่าบ่ฮู้ว่าสิเป็นอันของเพิ่นหรือของทีมงานเฮานะ มีแต่ว่ารอลุ้นนำกันหั้นแหละทุกคน บางทีก็ทีมงานเฮากับหมานก็เป็นได้ได้เนาะ มาฮอดทับเฮาแล้วทุกคน ได้ยินแต่เสียงไก่ป่า ได้ยินแต่เสียงไก่เนาะ บ่ได้ไปต่อบ่เด้ นายพรานเฮานี่ นี่เด้ นี่มาแล้ว โอ้ย มาแล้ว พรานใหญ่มาแล้ว ว้าว มาแล้ว ว้าว พรานใหญ่ก็มา มาได้ช้างนั่นนาย โอ้ โอ้ ได้ผมน่วม มาอ้าย มา มา โอ้ คักแล้วทุกคนเอ้ย โอ้ มาแล้วบ่นี่ โอ้ บ่ธรรมดาเด้ เห็นบ่ เสือเฒ่าเฮ็ด กูจังว่า เห็นบ่ โอ้ บ่ธรรมดาเนาะ นั่น คอยสิเอาแต่กระดูก พอมาฮอดมาถึงกับทีมงานกับมานต้อนรับเลยทุกคนเอ้ย โอ้ ไผละเฮ็ด นี่ นี่กับบักเฒ่านี่ แม่นก็เจ้าลีเนาะพ่อเนาะ โอ้ย บักร้อยปลายโลวะนี่หั่น 150 โล 150 โล โตตับหวานบานนี่ สองโตได้ สอง ตัวหนึ่ง 30 โล ตัวหนึ่ง 30 ตัวหนึ่ง 30 ยิงใกล้ๆ กันอีก บ่ได้ปบ โอ้ โอ้ย อีมีดำเฮ็ด ตัวหนึ่ง 30 โล ตัวหนึ่งร้อยปลาย ก็ยังนอนอีมีดำหั่นแหละ แจ๋ว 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 เออ จะน้อยเฮากินแล้วไปนำเบิ่งตัวนั้นอีก ตัวเฮาทับฮะ เออ เข้าแล้ว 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 เออ มอบให้พรานลายเด้อบาด คล้องหาเจ้าอยู่ได้แต่คืนนี่ โอ้ย เบิ่ง เนาะ คล้องหาเจ้าแต่คืนนี่บ่ได้ อ๋อ โอ้ย ไปนำเอา ไปนำ ได้ยินอยู่เสียงกระบังฮะ บุมบับ บุมบับ เจ้าบ่ยิงสามบาท เออ ยิงหยัง ยิงเสือนวมน้อย นี่นะ มาเอานี่นะ มา บาดนี้ทุกคน ซอยจุบักร้อยปลายโลนะ เพิ่งพ้อหลายเดือนแล้ว เฮาบ่ได้พ้อบักร้อยปลายโลนี่ทุกคนเอ้ย เออ กะต้อนรับขับสู่อันอ้ายน้องเฮาที่ว่ามากว้างมาไกลกะ เออ บ่เสียหน้าเสียตาทุกคนเอ้ย ทีมงานเฮานี่ ว่าแต่ทีมงานใหม่มานี่ อยากมานเลยได้ทุกคน บ่ได้หาม ของแท้มา มึงเหิม โอ้ เออ ข้อยรู้ว่า อันตับบักเวอ ข้อยบ่คิดปานใด เฮ้ย แต่ตับอันนี้ก็เฮ็ดคือกันแหละ หยุด โอ้ ตัวนี้เอาอยู่ดิ หือ โอ้ย ให้มันจักหน่อย โอ้ย ทีหลัง ทีหลัง มันชั่วให้มันจักหน่อย ข้อยสิมอบให้พรานเฮียงเลยเป็นพรานใหญ่บาดนี้ เออ มอบให้อ้ายมันเป็นพรานรองบาด น่ะ คันเล่าเข้าปากนี่อยากเว้าจักหน่อยเด้อเฒ่านี่เด้อ แม่นสิเว้าได้ คันมานมันอยากเว้าแน่ คันบ่มานมันบ่ปากดอก แม่นบ่พอ ฮะ มันโดดจัดเป็นนาทีก็กินนี่ เฮ้ย มีแต่เถื่อจัดเป็นนาที แม่น บ่เคยหมู่เขามาเพิ่นกินก่อน ลูกว่า 30 นาที ตับหวานหมูป่า 100 โล ฮะ จักโมง เฮาออกไป บ่ายโมงหนึ่ง บ่ายโมงหนึ่ง พากลับมาอีก เขากันคัก เห็นแต่ตาอีก อ๋อ ตาจะเก่งเนาะ วันนี้ จักตาอีหยังพอ ตาอีหยัง เว้ากัน ไผสิคิดว่ามันสิอยู่เนาะ ไปได้พอ ต้องยิงใกล้ๆ กัน เบิดลูกชาย นี่ว่าได้ยังนี่ ได้พอเบิด เออ แม่นี่ ไปเชื่อแล้ว เชื่อแล้ว ได้พ่อแอ้มานำเด้เนาะ หักปกติกะ เที่ยงนี่ ได้ย้อนเพิ่นเลย อีมีดำ โอ้ย จัดให้ตอนตื่น 2 โมง ตื่น 3 โมงเนาะ เฮางึด มีดำอีมีขาวจัดแล้ว แล้ว เฮางึดจนหัวอยากแตก เฮางึดว่ามันเป็นความจริงอีหลีแล้วอะ สามตาพ้อวันเดียว ที่บ่หำ สามตาพ้อวันเดียว ไอ้เว้าหั่นนี่แม่นอดีตผ่านมา เออ เป็นอันนั้น เวลามันจั่นจ่อว่าสิไปเอิ้นเอาพรานใหญ่แล้วก็สิเมือเลย ทางของเพิ่นว่าสิไปนอนหนุบหยิบอยู่เถียง ก็นอนในถ้ำเงือบในด้านศาสตร์นั่นแหละ โอ้ บ่ได้ผิด พักต่อม บ่ได้ผิด ตัวเว้าว่าตัวสิไปนำไส ไปด้านชาติ แม่นของต่อมว่านี่ แล้วสินอนอยู่เงือบด้านชาติมันว่า คันเฮาไปกะเที่ยงกะจบสิ้น โอ้ สิแม่นตับหวานบาด เพราะว่าสิไปนับ เอาเลยนะ เพราะว่าสิไปนับเนี่ย แม่นความพอบ่ เพราะว่าเสื้อเฒ่าเชียนให้หรอก โอ้ เขาเห็น เอากฎหมายแล้ว เป็นส่วนๆ อยู่ในหนทาง บ่ แนวใด นี่ข้อยก็แนมหาย่างก็บ่เห็น เขาเป็นห้าบอล เขาชงทางเลือก โอ้ดอก ห้อยคนในโกบก เขาว่ามีสภาพบ่จัก ก็ห้อยเกิดพวกหมอเฮียงนี่แหละ ห้อยข่อย เออ ห้อยบ่ห้อยนี่ เป็นหนุ่มๆ มีสภาพแล้ว ไปปลาตีน ไปพุ่น ไปพี่ กันห้อยบ่ห้องก็จื้อคือห้อยมาเกิบ เบิ่ง มาเลือดบ่นี่ตัวนี้ มันยุบไปเลย เว้ามาเกิบเกินไป ก้อย ก้อย ก้อยบักนาว โอ้ เว้าแล้วก็คิดฮอดพ่อใหญ่จอยเนาะ เนาะ พ่อใหญ่จอยอยู่นี่ โอ้ย ตับหวานทุกคนเลย บัก 150 โล หวานและเพชรฆาต เราแห่งคักก่อนแล้ว ว่าคืออายว่าขี้ข้ากดนี่แหละ ขี้ข้ากดจังสิได้ ตัวน้อยนะ พันจิต ไปแล้วพอ นี่นะ อยู่ทับข่อยนอน ทับ ชุดนี่ข่อยมีอีกสองสาม พ่อบ่อนเดียวสามตาเห็นก็เห็นแล้ว เห็นหั่นก็ว่า บ่เห็นสักอย่าง หรือบ่ได้บอกว่าบ่ต้องยิง เล็งไปอะ เล็งสิไปยิงเอีย เล็งสิมีเห็น อ้อ นิ่งแค่ๆ ห้วย สิโค้งเข้าไป อีแม่กูบัดทะลุ พ่อบักถอกเลยเนาะ พ่อบักถอก โอ้ แควพี่ โอ้ย มีแต่เต้น แม่น มาบรถมัวเห็ด จักเวิร์ดออกมา นักเตะเป็นนักเตะ โอ้ บาดโศกบาดมานนี่เนาะ สักกะกองเอเล่อยู่ พาโตทุกคนเอ้ย บ่จักแนวว่าคุณ เออ มันบ่แม่นอันแต้มเดียวได้ทุกคน สองแต้ม สองแต้มเนาะ โอ้ เบิดกับ 100 ปลายโลนี่แต้มหนึ่ง แล้วก็ 30 โลแน่ นี่ สองสามสอบพู้นแหละนี่ แม่นเบิดนี่ นี่ มื้อนี้ทีมงานเฮาว่าตกลงกันว่าสิเอากลับบ้านได้ เอาแบบสดๆ กลับบ้านเนาะ ส่วนว่าอันบักเวอที่นายพรานทับกะ มันกะอยู่อันขอนทางเมือนะ พอดีเฮาย้ายทับไปแล้วเฮากะสิเอาน้องหมาเฮาเข้ากวดสอบเบิ่งอีกเนาะ ถือว่าหมานอีกกะมีเด้ทุกคนเอ้ย บ่ได้ยิงหมังให้เนาะ กินข้าวกินน้ำแล้วทีมงานเฮากะกะเกียมเนาะ เก็บเครื่องเก็บของแล้วบาดนี้ สิเอาเนื้อสดๆ กลับบ้าน เออ แล้วกะสิเอาน้องหมาเฮาเข้าไปกวดสอบเบิ่งอีกเนาะ ที่ว่าบักเวอโตนายพรานยิง เสือนวมใหญ่นี่กะเอาเมือแบบสดๆ ทุกคน ว่าสิได้มาเพียกินนั่น เสือนวมใหญ่นี่กะบ่ได้กินแหละทุกคนเอ้ย ได้กินของกินดีแหละ โจ้ไว้ก่อน เป๊ะ พัดทอง เขาเห็นนกเป่ามันหันลายลายมันฮ้องปุ๊บตุ๊บปุ๊บตุ๊บ เก็บเครื่องเก็บของ เออ จะได้ จะได้ นกเป่ายังมาฮ้องโตโตกโตโตก เออ โอ้ เฮามาสุดนี่นี่ใส่เวลาหน่อยอีหลีเนาะ คืนเดียว แม่นเนาะ เออ เนาะ พวกเจ้าพาอยู่คืนเดียวก็จำเป็นได้อยู่คืนเดียว เนี่ยนี่แหละ ยามโศกยามหมาน ขอเพียงแต่หมานนะ ทีมงานนี่ฮะ โอ้ย มันมีคำว่าพลาด เอาไว้นี่แหละ เป็นมา มา เป็นมา ตัวทับ ตัวเป็นงวด เอาไปทับเพิ่น เอา กะเกียม กะเกียมบาดนี้ เบิ่งจักโลแล้วนี่ โอ้ โอ้ย หาม หาม หามบ่ได้ เออ บ่ได้สี่สอบจังหวะ ถงยางพอเพนี่ได้ใช้งานเนาะ ถงยางพอเพนี่ ว้าย บ่อนนอนเพิ่น มีหลายอยู่บ่ ที่นอน ที่นอนบ่นี่ เออ หมดเท่านี้แล้วเพิ่นจ่าย ให้ ใหม่แล้วนี่ อ๋อ เพิ่นจ่ายให้หมดเท่านี้แล้ว อันนี้โครงการบ่ให้นี่ฮะ สิย้ายทับ เพิ่นใส่กระปุกครับ แต่บ่ได้ใส่กระปุก เอาไปนอน ไปนอน โอ้ ทุกคนเอ้ย หามไปแล้วนะ หามเลย หามเลย เอา นี่ครับ 150 โลนะทุกคน อย่ามีได้มาต้อง จะเบิ่งแพง เออ เก่านี่ โอ้ย แง่เยอะ แม่นเลย มาสิเมื่อได้ก็ได้ มาแต่ว่าให้มันฮอดไว้ที่สุด นี่คิด อึ๊บ อึ๊บ เออ ขอบ่ได้กินนะ อ้าโธ่ ขอบ่ได้กินนะ มารอบนี้ ไก่ตอกก็มีส่วน เอามา มีแต่เนื้อได้ทุกคนเอ้ย ผู้ที่เต็มลำรถนี่ เอาไปต่อก็ได้ ส่วนว่าพื้นที่ให้คนอยู่นี่บ่มีแหละเนาะ สิได้ย่างเอาแหละ ทีมงานเฮาส่วนใหญ่ก็ได้ เออ เครื่องของเฮาอีก ผู้ที่เต็มรถ โอ้ย เจ้าพมาดบ่ได้กิน ก็ค่อยบ่ได้กิน บ่ได้ เสือกบ่ได้ ฉันบ่ได้ นี่ก็มาเสือกบ่ได้ จองโลด จองโลด บ่อนใดมีบ่อนจอง เออเยอะ คงมีผู้นั่ง ค่อยกระจอกหนึ่งได้มัน เฉพาะเครื่องของเฮากับเนื้อเฮาได้นี่ก็อยากเต็มรถเลย ส่วนว่าทีมงานเฮานี่ก็สิได้ย่างแหละเป็นส่วนหลายเนาะ ได้นั่งก็บ่พอสองสามคน ย่างเมือบ่เป็นหยัง โอ้ย ขอเพียงแต่มันโศกมันหมานหั่นเยอะนี่ เออ มันเต็มร้อยเลยนะ มีดำเฮ็ดไห้นะครับ ชุดนี้จัดหนักจัดเต็มอีหลีชุดนี้ จัดไห้เลย ลงเซงวดก่อนก็ว่าจัดหนักอยู่สามแต้มบักเวอร์ ยังสู้ตัวนี้บ่ได้อยู่ รอบก่อนน่ะสามแต้ม ไล่เทิงอันตัวหน่อย โอ้ย บ่อยากเมือบ้านนี่บ่เว้ย บ่อยากเมือบ้านบ่ ยังอยากให้เอาตัวหนึ่งอีกนะนี่ฮะ ไป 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 เอา เฮ็ดให้พอได้ลูกมื้อนี้ นำเอาให้มันได้ ถ้าว่าได้ทับเห็นยางแหละ อย่าให้มันรอดเด้ เอาให้มันได้ ไปการ การ ไป นี่บักสมมุติหยังไปนำบ่บักกา เออ บักอันนี้เลย มานี่นะ ส่วนนายพรานก็สิพาน้องหมาเฮาย่างแหละ ก็บ่ไกล ประมาณ 5-6 กิโลพุ้นแหละเนาะ แต่ทับเฮาไปหาอันจุดที่ว่านายพรานทับบักเวอ นี่ไก่ตื่นนี่หนึ่ง มันย่างนะ โอ้ จักไก่จักนกหยัง เอา ตอนนี้เฮาก็มาฮอดจุดที่ว่านายพรานทับคืนนี่นะ แต่ว่าปัญหาของเฮานี่ก็คือนักล่าเฮานี่มาบ่ครบทีม ตัวเต็งนี่ก็บ่ได้มา เพราะว่าไปนำรถไถของทพนะ มาแต่บักทองเหลืองกับบักกานนี่ จักสิจั่งใดแหละมื้อนี้ มาบ่ครบทีมนักล่านี่ นี่ นี่ นี่เขายืนอยู่นี่ เออ สิใกล้ไปแล้วฮะ มองมาอยู่ฮะ นี่ บ่พอ 10 เมตร นี่ นี่ นี่ว่า มาเบิ่งตินี่ นี่ แจกถีบเนาะ เฮ้ย แจกถีบเลย นี่ นี่ มันโดนเอาแค่นี้ โอ้ นี่ห้อยมันซะ เออ โอ้ กินบักเตะ มันยืนอยู่นี่บ่อ้าย พี่ มันกะเซมาพี่เลย เจ้าเบิ่งในตีคอกมันนี่ อ๋อ หันมันยืนหายว่างนะ อันนี้ปกติมันนี่ มันสิถือขาเด้นี่ เห็นมันแก่ มึงตีผูกแก่มาพี่นี่ ไป มา นี่ นำมานำมา เออ มาทางนี้เลยบ่ โอ้ย ยังคิวอยู่เลยนี่ โอ้ย พี่ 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 เตะมาเลย โอ้ย ขี้ห้อย โอ้ย ใหญ่เนาะ ห้วย ระดับ 60 ปลายหรือว่า 70 ผู้บ่จัก นี่บ่ไปนี่บ่ ใช่แหละ บ่เห็นแหละ เออ งาไม้จะหักบ่นี่ เออ แม่น นี่ ออกมา เฮานำไปเลยทุกคน เอา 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 บ่ ให้มันออก ตอนนี้เฮาก็ซอกบ่ออกบ่เข้าแล้วทุกคนเอ้ย มีแต่ว่าทีมงานเฮานี่ตกลงกันว่าตีหน้ากระดานเนาะ มุ่งหน้าไป ผาดหน้ากันไปนะ เออ น้องหมาเฮาก็เฮากินบ่เก่งดอก เพราะว่าบักลายบ่ทันได้มา มันบ่ครบทีมทุกคน เฮาก็อาศัยคนนี่แหละเนาะ ไป น่าเสียดายคักทุกคน เอ้ย บักเวอเฮาก็ทับไว้แล้ว แต่ว่าเวลามันบีบทุกคนเอ้ย มารอบนี้ เวลาบีบแล้วก็คือเฮาหมาน หมานบัก 100 ปลายโล แต่ว่าทีมงานเฮาก็ไปบ่ถืกที่ถืกทาง ไปคนละแห่งละหน แนวนี้แหละทุกคนเอ้ย เฮา เวลาเฮาน้อยนะ ใช้เวลาน้อยนำเนาะ น่าเสียดาย เออ น้องหมาเฮาก็มาบ่ครบแน่ โอ้ย ยังวะ บ่จักหลายแล้ว คันสินำต่อไปก็ย่านเนื้อที่ว่าโตเฮาหมานหั่นเน่าเนาะ โอ้ย ฮะ ให้กินหลายๆกับเหล้า ตอนนี้เฮาก็มาฮอดทีมงานเฮาแล้วเนาะ เมื่อย โอ้ย ยังวะ มากินหลายแล้วมาฮอดก่อน เฮ้ หุย พี่ อีหุยบักลายอยู่พี่เบิดทุกคนเอ้ย โอ้ย สมัยหนาสิได้อ้ายเอ้ย นำบ่ได้เต็มที่ซ้ำ จะได้มันถือ ข่อยสงสัยถือขา แค่ แค่ขา เออ ขาอย่างเดียวหั่น บ่ มันยังยิงอัน หมูหั่น มันสิรอดนำ เวลาเฮา นำบ่ทันบ่นี่ มาอันนั้น มันบ่จักกินจักอ้ายซ้ำมาซุ่มนี่ฮะ เออ เสียดายเลยเนาะ เสียดายอีหลี จะได้เวลาเฮามันกะบีบนี่ คือว่าเนื้อเฮาสิมามันสิเน่า เออ บ่ตายมื้อนี้ก็แม่นมื้ออื่นแหละหมู ห่วงตัวนี้แหละ มันพะวงหน้าพะวงหลัง อ่ะ ห่วงตัวไรแล้วนี่แหละ เออ ฮะ สิได้ดีทุกคนเลย เฮ็ดจะได้ เวลาเฮามันกะบีบนะ น้ำก็มีอะ ตอนนี้ก็มาครบทีมแล้วทุกคนเอ้ย อ่ะ มีแต่ว่าไว้พ้อกัน EP หน้าทุกคนเอ้ย ก็คือเอาเนื้อบักอัน 100 ปลายโลกลับคืนบ้านเฮาเนาะ เออ ตอนนี้ก็สำหรับ EP นี้ก็เอาไว้เพียงส่ำนี้เนาะ ไว้พ้อกัน EP หน้า ก็คืออันเฮาแบ่งปันเนื้ออันบัก 100 ปลายโลแหละทุกคน ข้าของข้ายังบ่พอรอด